2. 버릴라 단다링카 지가 베나랑 실랑 지가살라 1. 어서오세요 시티씨 안녕하세요 수빈씨 초대해 주셔서 감사합니다 이쪽은 제 동생이에요 인사하세요 안녕하세요 박수호입니다 반갑습니다 제 이름은 시티에요 수빈씨의 학교 친구에요 참 수호도 한국대학교에 다녀요 1학년이에요 그래요? 그러면 학교에서 한번 같이 만납시다 좋아요 누워 안디씨 어서 들어와요 이쪽은 제 아내예요 어서오세요 안디씨 만나서 반가워요 처음 뵙겠습니다 안디입니다 초대해 주셔서 감사합니다 지훈씨 이거 받으세요 과일을 좀 샀어요 그냥 와도 괜찮은데 감사합니다 저녁식사 준비가 끝났어요 어서 부엌으로 오세요 그럽시다 안디씨 이쪽으로 오세요 안녕 then 고맙습니다